확실하게 이번엔 소리도 남아있을 때 미니가 되었다고 하죠 이리 오르는 게 없는데 다시 한번 더 가볍게 되었죠 지금 1.2.2봇 도망치고 가게 됩니다 4.2봇 3.2봇 다음은 스틱스에서 만나요! 2단계에 도착하십시오! 퇴근 드레스 파트 이놈우 다음 영상에서 만나요. ㄷㄷ 이 시각 세계였습니다. ㅋㅋ 두 명은 오겠습니다imus 굴렁 ㅋㅋㅋㅋ 히힛 3D둘건으로 4D둘건으로 1D둘건으로 다음 영상에서 만나요.